ఆచారం. శ్రావణ మాసంలో శుక్లపక్ష పౌర్ణమి రోజున రక్షాబంధన్ జరుపుకుంటారు. ఈ రోజున సోదరీమణులు తన సోదరులకి మణికట్టుకి రాఖీ కడతారు. అంతేకాకుండా రాఖీ కట్టిన తర్వాత సోదరీమణులు తన సోదరిని కాపాడుతానని, వారి సోదరికి ఏదైనా బహుమతిగా ఇస్తానని హామీ ఇస్తారు. రక్షాబంధన్ రోజున చేయకూడని పనులు ఎన్నో ఉన్నాయి. ఈ రోజు చేయకూడని పనుల గురించి మనం ఇప్పుడు తెలుసుకుందాం. ముఖ్యంగా చెప్పాలంటే రక్షాబంధన్ రోజున అన్నదమ్ములు ఒకరితో ఒకరు గొడవ పడకూడదు. రక్షాబంధన్ రోజున ఏ కారణం చేతైనా ఇంట్లో గొడవలు జరగడం మంచిది కాదు. సోదరీమణులు తన సోదరుడికి రాఖీ కట్టేటప్పుడు నల్ల కలరు ఉపయోగించకుండా ప్రత్యేక శ్రద్ధ వహించాలి. రక్షాబంధన్ రోజున ఎవరైనా సోదరి పాదాలు తాకి ఆశీర్వాదం పొందాలి. దీంతో పాటు అన్నదమ్ములు ఇంటి పెద్ద ఆశీస్సులు తీసుకోవాలి. అన్న తన చెల్లెలకి ఏదైనా బహుమతి ఇస్తే దాంట్లో పదునైన వస్తువు ఉండకుండా చూసుకోవాలి. అలాగే నలుపు రంగు దుస్తులు ఇవ్వకూడదు. రక్షాబంధన్ రోజున చెల్లెళ్ళు శుభ సమయంలో మాత్రమే రాఖీ కట్టాలి. భద్ర రాబోవు కాలంలో రాఖీ కట్టకూడదు. ఆ కాలంలో రాఖీ కడితే ఇద్దరికి అశుభం జరుగుతుంది. ఇంకా చెప్పాలంటే రాఖీ కట్టేటప్పుడు తూర్పు లేదా ఉత్తరం వైపు ఉండాలి. రక్షాబంధన్ రోజున పొరపాటును కూడా మాంసాహారం మద్యం సేవించకూడదు. ఇంకా చెప్పాలంటే రక్షాబంధన్ రోజున అక్క చెల్లెలు రాఖీ కట్టే వరకు ఉపవాసం ఉండే ఆచారం ఉంది. ముఖ్యంగా చెప్పాలంటే రాఖీ కట్టే వారికి ఉప్పు అస్సలు తినకూడదు. చూసారు కదా, ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.